ఈదురుగాలులు సల్లగుండా ఈడిసిడిసి చంపేవారికల్లా రాష్ట్రం అంతా ఆగమాగం చందన అయిందనుకో రాదుండ్రి. ఏం గాలులు ఏం వాన, ఏ ఊళ్ళో చూసినా గాలి దుమారానికి మొత్తం పరిశాన్ అయ్యింది. చెడగొట్టు వానల ప్రభావము ఆఖరికి కాంగ్రెస్ వాళ్ళు పెట్టిన మీటింగ్ మీద కూడా పడ్డది. కరీంనగర్లో కాంగ్రెస్ వాళ్ళు ఏర్పాటు చేసుకున్న సభ కాడ ఎంత కథ అయిందో చూడుర్రి. చూసినరా ఈడిసిడిచి పెట్టిన ఎదురుగాలులకు కరీంనగర్ ఎస్ఆర్ఆర్ కాలేజీ మైదానంలో చేసిన టెంట్లు ఇగో ఇట్లా నేలమట్టం అయినాయి. ఇంత పరిశాన్ అయ్యేవారికల్లా ముఖ్యమంత్రి రేవంత్ రెడ్డి సార్ కూడా మీటింగ్ను వాయిదా వేసుకునే కాడికి వచ్చింది. ఈడనే కాదు తెలంగాణ గుండెకాయ హైదరాబాద్లోనైతే ఆగమాగం చందన అయ్యింది. ఉత్తప్పుడే భాగ్యనగరంలో బయటికి వెళ్ళాలంటే ట్రాఫిక్తోని సాగు మరణం ఉంటుంది. అటువంటిది వానలు పడితే ఎట్లుంటుంది చెప్పుర్రి. సిటీలున్నామా షెర్లున్నామా అన్నట్టున్నది. ఏటి ట్రాఫిక్ ఆడనే జామ్ అయిపోయింది. క్లియర్ చేస్తేందుకు ట్రాఫిక్ పోలీసుల టోపీల పానము బూట్లకు వచ్చినంత పని అయింది. ఇక జగిత్యాల జిల్లా పెగడపల్లి మండలం నంచర్ల ఊళ్ళెనైతే గాలులకు వశపడక తాటి చెట్టు నిట్ట నిలువున కూలింది. కరెంటు స్తంభం మీద పడితే అది కూడా ఇరిగిపోయిందంటే ఏ రేంజ్లో గాలులు పెట్టినాయో అర్థం చేసుకోవచ్చు. ఇట్లా చాలా దగ్గరనే ఆస్తి నష్టము పాన నష్టం కూడా జరిగింది. ఎడుగాని ఎండాకాలంలో ఇట్లా గాలి దుమారం లేచి వానలు పడే వరకల్లా ప్రజలకు పెద్ద పరిశానే వచ్చింది.